Hadi rong asor atum aphan kachenek kaholo do. Arong 3PF lo. Lapen la bi phak ta hedi. Lahai anta itum ke pangreng bom mati, non ta pangreng bom mati itum ke. Lahai anta hadam jam pon nep piet iti lo hadak. Anke nep chek api ke itum hadak arlo ke lutdam longle. Again masi itum lut longle. Lapen tovar kachehelaji aphan anta he. Lake nangtum aphan apor dui. Bai pho pen, bai throksi angbong ke chelat longle pu order dui. Non nangtum bai kep noi, bai kre noi, jirlo noi, voku noi chedam long mati di. Di, baji kethom, 3 AM pudo ba 4 PM de itum ning hang dam long mati. Mo hadak ke time restriction ado. Pan pen apor por ke ladak ke road close po, tovar bon check po, dam long. Lahai dopo. Lahai ta ron dopo. Pen mantu ne ke, ilitum ke rong non chelat roi mati di. Army akethe vangji pupo. Laso tovar angbong check po. Pini ke rong asor laso tovar chelat longle. Ha India nani pen army akethe vangji. Lasi laso tovar atum chelat longle, ha atum chelatji po. Lahai anta hala Goalpara along alang kethek nongvek. Lal. Lasi hospital tong ho, kopine tong ho kenangji ke lake nangji rong asor aphan kali. Hala Sainik School a-compound arlo aphan. Army atum bang training aphan, school osomar atum training aphan. Isi hadak ke bang. Hadak ke swimming pool doji, losai horse apangklong, thai na doji. Dala rong asor le pangklong longji kali. Ni nangtum osomar atum le pangklong longji kali. Ha arlo compound arlo aphansi bang hadak ke kebi. Lal. Lapen Sainik School along admission free pusi nangpu mati di. Admission free kali. Lakh isi ra suri throkkep ra isi. Hala lakh isi ra suri throkkep ra isi along abang ke scholarship pu do. State government pen do, kaprek kaprek pen scholarship pu do. Suri kep, suri krepho. Halahai scholarship anta nanglitum che-en dun longlelo. Ladak si bang nangthan un lappo. Dak nangthan un lappo, anke la scholarship pen keplengple, anke suri phokep ma throkkep ma ke lake achiklo jon vangnon, ningkan sek non nangtum si nangpo. Apo apai atum si. Alanglitum, alang solam si. Laso alam si alangtum si. Lasi kecharli nang kakhoros ke non thakthak asonsi itum pi nangpo. Non pen ta sose muchot kipi nangji abang ke. Non ke la-an damde. Non ke la-an damde mati. Non ke itum la-an si pi nangpo. Lapen adun tu pilo dolang hong ke. Scholarship lo lapen. Sakori. Oh, lapen dak school kedunji aphan. Non nangtum osomar lo padun, lo pacharli pulote headmaster aphan chingkipo ke di. Headmaster aphan chingkipo, dak admission endampo ke di. Pharo kethom bak, pharo isi bak pipo ke di. Admission he. La-an bo non ko-an lo nangtum admission en. Kejoi bo. Kejoi bo. Kejoi si nangtum admission en di. Headmaster along he. Ma koson lo ni. Kejoi bo. Government school lo. Government school kejoi di. Mo hadak ke lapu kali. Admission ke-endunji aphan porikha tokdun nanglang. KG 1 pen le dui kali ke, class 1 pen le dui kali ke, class 6 pen dui. Throk angdeng pen dui. Throk angdeng along pensi dunlongji seta hala admission ke-enji aphan abang ke di nanglitum he. Porikha patok un nanglang. Non le la doctor kacharliji, engineer kacharli atum ke. Latum ke lo charli pass et lo mati. Seta doctor kacharlivekji aphan porikha tok nanglang. Engineer kacharlivekji aphan porikha tok nanglang. Lasonsi Sainik School along ta porikha tok nanglang. Lasi hala an ke-undunji aphan mate school mesen charli long nanglang. Anke non itum charli longle pin pen kopulo itum longpo ada. Lalo. Laso alam si alangli ahin pen than. So I think it's clear. Yeah. No? Any more to be added? Yeah. Police वाले इधर आ रहे हैं। Eh, no issue. In my life, I have not seen a single person from the surrounding villages of our school as my batchmate or my senior or my junior. Acha. You can say that. Okay. Lasi alang, yeah. What to say? No, I have not seen anyone, local people as my batchmate or Okay, okay. Hadak tebok terai pen. Oh, Ingti. ইয়াতে আহিলে আকৌ। ইয়াতে আহিলে। কিবা আছিলে? কিবা আছিল, আপোনালোকৰ কিবা আছিল নেকি? অ, মিটিং আছিলে। কি মিটিং? ইয়াত লোকেল ভিলেজেছ পুৰা বৈঠক। আৰু খবৰ ল'ব। আৰু চব চিধা চিধি কথা কওঁ দেই। মই জানে আপুনি মোক লগ পাইছে আগতে। এই লোকেল একদমৰ কথা। তেওঁলোকে যি লিগেল চিষ্টেমৰ যি কৰিছে, পুলিচে কাম কৰি আছে, হ'ব লগা আপোনালোকে ক'ব লগা হৈছে। কিবা যদি আছে আপোনালোকৰ কাউন্সিলত যাব। ইয়াত আহি হুলস্থুল নকৰিব, তাত গৈ ধৰ্ণা দিব যাম, কিবা দিম, এইবিলাক অ, কোনোবা কাৰণত হৈছে? নহয়, নহয়, মই কথাটো কৈছোঁ। আৰু যদি কোনোবাই এনেকুৱা কৰে, আৰু মই চবকে কৈছোঁ, যোন যোন যদি ইয়াত জড়িত থাকে, মই একদম চিধা কথা কেছ ল'ম। ল'ব লাগিব, উপায় নাই। মানে চৰকাৰী কামত নহয়, নহয়, মই কথাটো কৈছোঁ, মই এতিয়া আপোনালোকে বাধা দিছে নেকি? নহয়, নহয়, কথাটো মানে গেছৰ কথা আপুনি কিয় কৈছে? আপোনালোকে বাধা দিছে নেকি? নাই দিয়া। নাই দিয়া। সেইটো কথা ক'লো। মই কি কৈছোঁ আপোনালোকক? নাই, আপোনাক ক'ত ৰিপৰ্ট দিছে? আৰে, ৰ'ব, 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 মই কথাটো আপুনি বুজি আছে। গেছ দিব লাগে, ওলাব। যদি কোনোবা এটাত, মই এইটো কৈ আছোঁ, যদি কোনোবা এটাত গৈ বাধাৰ কাম দিয়ে, মই সেইটো, মই সেইটো লিগেল, মই গাঁৱৰ মাটি। কাৰোবাৰ মাটি গ'লে গাঁৱৰ কোনোবাই মাটি। ক'ব পাৰে। আৰে, গাঁৱৰ মাটি লৈ আপোনালোকে কি কৰিছে? আমি কোৱা নাই যে নকৰিব বুলি। আপোনালোকে যাওক, কাউন্সিলত আমিও যাওক, লিগেল, কাউন্সিল কৰিব। আপুনিও যদি আছে, গোটেই ডকুমেণ্ট লৈ আহক, আমি বহো যে কি আমি ইয়াত ডকুমেণ্ট লৈ বহিব অহা নাই। আমি ডকুমেণ্ট লৈ বহিব অহা নাই। আপোনাক যদি কোনোবাই কমপ্লেইন দিয়ে, আপুনি একশ্যন ল'ব, আপোনালোকে যাব, আপোনালোকে কাউন্সিলত যাব। কাউন্সিল যাম, গৈ আছো, কালিও গৈছো, কাউন্সিলত যাব, কালিও গৈছো আমি। বহিব, বহি আলোচনা কৰিব, তাৰপিছত কিবা ডিচিশ্যন হয়, আমাক জনাই দিব। লিগেল কাম কৰি কিনে আমি, মই কোৱা নাই। মই কিয় টানকে, কথাটো মই টানকে শুনক। কথাটো টানকে কোৱাৰ কাৰণ মানে গোটেই মানুহখিনিয়ে যাতে শুনে, মই এইটো কাৰণে কৈছো। গম পায়। অল অভাৰ আছামে গম পায়। আপুনি ভালকে ক'ব বিচাৰে, আমাৰ মানুহে শুনিব। কিন্তু ধমকি দিলেতো আমি একো ইলিগেল কৰা নাই। আপোনালোকে ধমকি দিছে, আপুনিতো আহি পেলাই ডাইৰেক্ট ধমকি দিছে। কেছ চেছ মানে কিয় ওলালে? আপোনালোকৰ এক গোটে ধমকি দিব নাপায়, আপোনালোকে নাই, আপুনি ধমকি দিছে কিন্তু। ক্ৰিমিনেল নেকি আমি? আমি ক্ৰিমিনেল কৰিছো। মই ক'লো নাই, আপোনালোকক ক্ৰিমিনেল বুলি কোৱা নাই। কেছ কথা কিয় ওলালে? মই কেতিয়া ক'লো মই? এইটো কেছ কথা কৈ দিলে। নহয়, কেছ কথা আপুনি ক'লে নেকি? মই এইটো কথা কৈছো। ঠিক আছে, এইটো ভালকে পাতক। আপোনাৰ আৰু আমি যে ডিষ্টাৰ্ব কৰিব নালাগে। আপুনি ৰোড চাইড থাকক না। আমি চিকিউৰিটি বিচৰা নাই। আপুনি চিকিউৰিটি বিচাৰিছে নেকি? পইচা বেয়া নকৰিব, মই সেইটোৱে কৈছো। বেয়া আপোনাৰ ডাইৰেক্ট কেছ দিম বুলি কৈ দিছে ন? মই কি কৈছো? মই চৰকাৰী কামত যদি বাধা দিব, মই যাব কেছ দিম। ঠিক আছে, হ'ব, এই গছ গছনি আগত সেইখিনি চাওক। আমি পিচফুল এছেম্বলি হৈ আছে ইয়াতে, কথা পাতি আছে। আমি মই কেছ ল'ম। লাঠি চাঠি 2016 পৰা আমি আৰে, এইবিলাক আমাৰ ডিউটি আৰ্মছ। নহ'লে থাকক ক'ৰবাত, কি হয়, পিচফুল এছেম্বলি হৈ আছে। আপুনি এনেকে আহিব নালাগে। আমিও জানো আপোনালোকে কিয় ইয়াত আহিছে, শুনক। আপোনাৰ অফিচাৰ ক'ৰবাত পঠাই দে, মই আহিম নহয় তাত। আপোনালোকে মাতক থানাত, আমি যাম। কিয় ৰেচপেক্ট দিব নোৱাৰে নেকি? কাউন্সিলত কিবা আছে, আপোনালোকে কথা পাতিব। কাউন্সিল আমি কৈছো, আমাৰ যিটো দায়িত্ব, কালি মেমৰেণ্ডাম দিলো, গভৰ্ণৰ দিলো, চিফ মিনিষ্টাৰ দিলো, দুটা মানুহে ভয় কৰিব লাগে। CM আমি ৰিটাৰ্ণ দিলো। আৰু ভগৱানক কোনো বাচিব যাব নোৱাৰে। পাৰিব নেকি কোনো? আলহী, আলহী। নোৱাৰে কোনো। ৰাতি অসম ফুৰিব আহিছে। কাৰ্বি আংলং চাব আহিছে। না, আমি প্ৰটেষ্ট নকৰে। কোনে কৈছে এইটো প্ৰটেষ্ট কৰিব? তাত কোনে প্ৰটেষ্ট কৰিম? কোনে মেছেজ দিছে আপোনাক? মেছেজ দিয়া নাই। নহয়, নহয়, ইয়াত আলোচনা, কোনে দিছে? নহয়, আলোচনাটো কি হয়? আপোনালোকক ইনফৰমেশ্যন নহয়, ইয়াত আলোচনাটো কি হৈ আছে, মোক সেইটো লাগে মানে। লেণ্ড ইছ্যু লৈ পেলাই হৈ আছে। লেণ্ড ইছ্যু লৈ লেণ্ড ইছ্যু লৈতো, লেণ্ড ইছ্যুটো ইয়াত হ'ব, তেওঁলোকৰ কাৰণে তো আমাৰ নহয়। তালৈ যাব নালাগে। নালাগে, নালাগে। আপোনালোকে তাতে থাকক। আমি এছেম্বলি মিটিং হৈ আছে। নহয়, আপোনালোকৰ তাত পঠাইছে। থাকক বুলি এইটো ইনষ্ট্ৰাকশ্যন আমাক এইবিলাক কথা নক'ব কিন্তু। এনেকে ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন নিদিব। আহিছে। আপুনি যে ক'লে তাত থাকক বুলি ক'লে যে। তাত থাকক। ডাইৰেক্ট ইনষ্ট্ৰাকশ্যন আমাক নিদিব, ডাইৰেকশ্যন নিদিব। কি ইনফৰমেশ্যন পাই আপোনালোক আহিছে? ইনফৰমেশ্যন নহয়, এইটো এৰিয়া আমাৰ হয়, জুৰিডিকশ্যন। আমাৰ চোৱা চিতা, আমাৰ চৰকাৰী কাম আমাৰ হয়। ইমান যে প্ৰএক্টিভলি ইমান সোপা মানুহ লৈ আহিবলগীয়া হ'ল কিয়? এইটো আমাৰ ডিউটি আকৌ। আপোনালোকে যে ইমান আপুনি ইয়াতে একদম শান্ত, ইয়াত যে কোনো মানুহ নাথাকে এইখিনি জেগাত। আমি সদায় ইয়াত পেট্ৰলিং আহোঁ। এনেকেতো মানুহ কেতিয়া নবহে? আপোনালোকৰ কি ইছ্যু আছে ইয়াতে? আমাৰ ইছ্যু হ'ল আমি জানিব বিচাৰো যে চাওক, কথাটো হ'ল আপোনালোকৰ লগত, শুনক, আমি এৱাৰনেছ আমি কৰিম। আপুনিয়ে তেখেতক এৰেষ্ট কৰিব লাগিব ইলিগেলি যদি কোনোবাই মাতে। আমাৰ এইবিলাক ইয়াত সোমাবলৈ একো নাই। মুঠতে সেইখিনি আপোনালোকৰ দায়িত্ব হ'ল, আমি যদি আইন ভংগ কৰো, আমাক আপোনালোকে আইনী গম পাইছেনে? ল'ব। কিন্তু দাবী মোৰ কথাটো শুনক। দাবী ধমকি দিয়া নাই, আপুনি মোৰ কথাটো শুনক। চৰকাৰী মানে চ'লাৰ প্ৰজেক্টো চৰকাৰী, আমি ব্লক কৰি দিলো, কি কথা? শুনক, চ'লাৰ প্ৰজেক্টটো চৰকাৰে আনিছে। কৰি চাওক, আপুনি কৰি চাওক। কৰিলো, কেঞ্চেল হৈ গ'ল, ADB fund cancel হৈ গ'ল। ঠিক আছে, যদি চৰকাৰে কেঞ্চেল কৰিছে, আমাক আইনগতভাৱে, আইনগতভাৱে আমাক ক'বলৈ কি আছে? কৰা নাই, কেঞ্চেল হ'ব, আপোনাৰ একো নাহে নাযায়, মোৰো একো নাহে নাযায়। সেইকাৰণে আপোনাৰ মোৰ কাজিয়া নাই। এইটো দাবী ধমকি দিলে লাগিব। আপোনালোকে যদি কিবা হয়, থানা মাতক, আপোনালোকে থানা মাতক। কিবা এটা ইছ্যু চলি আছে, আইনমতে আপোনালোকে তাত আমি চাব পাৰো, চাওক, আমাৰ দুখীয়া মানুহে নাজানে। আপুনি আমাৰ নিজৰ মানুহ হয় নে নহয়? আপোনাৰ গাঁৱৰ কেইটা মানুহে মাটিৰ কথা জানে, আপুনি কওক। সৈনিক স্কুল কি জানে নেকি মানুহবিলাকে? যদি আপুনি law and order situation, law and order situation হ'লে আপুনি ক'ব, সেইটোৱে। সেইটো কাৰণে আমি কিবা এটা ইনফৰমেশ্যন দিছে চাগে মানুহবোৰ, কিবা এটা, সেই ইছ্যুৰ কাৰণেহে। ঠিক আছে। সেইটো কাৰণে আপোনালোকক আমি কৰিবলৈকে নিদিব আৰু। দেই। Law and order situation হ'লে কওক। অ, মানে ময়ো বা বিচাৰিছোঁ যে নহওক। বা হ'ব নালাগে। আৰু হ'লে মোৰো বেয়া লাগিব ন? অ, নিশ্চয়। সেইটো কাৰণে এইটো মোৰ ইলেকশ্যন কৰাৰ কাৰণে আমি আহিছোঁ, আপোনালোক গোট খাইছে, সুধিব আহিছোঁ, য'ত নেকি এইফালে আমি বহক, আপোনাৰ লগতে বহক, একেলগে মিটিং বহিম। কোনো গোট নাখায়, কিন্তু আজি এক্সিডেণ্টলি ইমানখিনি মানুহ যে গোট খালে যে, সেইটো কাৰণে মানে খবৰ ল'বই লাগিব ন। বুজি পাইছেনে? ধৰক, কথাটো হ'ল সেইটো। এতিয়া য'ত তাতে হৈ আছে, সেইখিনি মানে গৈ পেলাই, যিহেতু এইখিনি লিগেলি কিবা কৰি আছে, আপোনালোকে গৈ পেলাই তাত গ'লে ডিষ্টাৰ্ব হৈছে, মানে ডিষ্টাৰ্ব হ'লে আমাৰে দিগদাৰ। লিগেল চবৰে দিগদাৰ হৈ যাব। ক'বলৈ যোৱা নাই। লিগেল নে ইলিগেল আমি ক'বই যোৱা নাই, কাৰণ এতিয়া মানে কি হ'ল, আপোনালোকে এটা আলোচনা কৰক, কৰক, কিন্তু সেইফালে যাব নালাগে। মোৰ কথাটো সেইটোৱে। কেতিয়াবা চাবও লাগিব, সেই বুলি, এইটো আৰু এনেকুৱা নহয় যে আমি কিবা ইলিগেল কাম কৰিব যাম। তাতে গৈ পেলাই আপোনালোক কিবা চাব গৈছে, কিবা গৈছে, এইবিলাক ধৰ্ণা চৰ্ণা কিন্তু নহ'ব। আপোনাক মাতিম, চাবলৈতো একেলগত যাম। যাব লাগিব ন। আমি একেলগত যাম। ইনফৰমেশ্যনটো দিব। আপোনাৰ ইনফৰমেশ্যন দিয়ে যাম। অ, ইনফৰমেশ্যনটো দিব। অ। তেতিয়াহে বহিম। অ। হ'ব। সেইটো হ'লে মই আপত্তি নাই। অ, আমি গছ গছনি ইমান কাটিছে, অলপ বেয়াও লাগে, নালাগে নেকি? জুবিন দা কি কৈছে? গছ কাটিব নোৱাৰে কৈ আছে। মানে কথাটো মোৰ সেইটোৱে। এইটো ফৰেষ্ট এক্টে ভংগ কৰিছে। নাই, নাই, forest forest act ভংগ, भांग किया। মই দৌৰা দৌৰি কৰিব। जितना पेड़ है ना, सब काट के दिया ना। Forest act सब violation। বঢ়িয়া, একদম পানীও খাব পোৱা নাই, চাওকচোন এতিয়া পানী বটলো নাই। Rong asor pen ithe theni. Mane, koson son si ningje ma latum. Koson lo. Kechengsi koson lo longle nanghang dak. Than theng ma. Oh. हाँ, वही। देखिए, उसको फोन करते हैं। लोग पता नहीं किया, जैसे वो फोन कर रहा था। Rangke, tang, tang, tang. Ini kam he, mungkin tum dak doreli. Ini topik nala. Hang lamo. Achar dorong le latum de yo. Hala. Ingti di ko. অ, গাঁৱৰ নাম পুৰা লৈ থাক। তিনিখন গাঁৱে আছে আৰু কি লাগে? ঐ, কি? তিনিখন গাঁৱত 100 গাঁৱত 100 ঘৰে আছে। Health checkup के लिए वो लेके गए ना। चिकित्सा शिविर के साथ रख के केरल बाजार से अरेस्ट किया। वो अरेस्ट करने के बाद भी वहाँ का माहौल खराब हो गया। Ya. Oh, non pen la ang ketang nak lang aku mari. 2023 ke la non hem ki mang den. Oh. Karbi sirkep den tu dak long bet. Ali. Pen Karbi. Oh, oh. 2003 bang. 2003 ni kan. March. Nelitum nang aphrang nelitum arong solar project kebi pu mati. Nelitum arong kali si bang. Biasa si bang kali nang cheyeng, cheyeng biasa ma bang si. Nelitum arong kali si abang. Uni do house. Nangko pening ko be. Ya la basta TV ko ngali. Than nang pame pame lo ton ta phere dino. Nang non pen ang kitang nak lang, lang ni arlo, arlo to ta. Se dom di ase ji. Name of the villages. I told them to write all the 100 houses. ले, बोल दीजिए। बोलिए। আপুনি কি কথা? আৰু মানুহ আহিব কৈছে। নাম পাহৰিছে বোলে। তেওঁ লিখিব নাজানে, কেনেকে জানিব? গাঁৱৰ নাম বেলেগ, তেওঁলোকৰ ভোটাৰ আইডি নাম বেলেগ। Kilo dun ne ke? Lo ti hala bang nangthan ke, chinine pulo ke. Kali tang pulo ke ante, chinine pulo ke. Oh. নাই, cooperate কৰিছো। Cooperate কৰিছো, আকৌ তেখেতে কেলে খং উঠিছে? তাকে কৈছো, cooperate কৰিছো আমি। You don't know the husband name. মৰিলে, মৰিলে এইটো। একো নাই, মৰিলেতো থাকিব ন নাম, নাম নাথাকিব জানো? লেট বুলি কৈ দিয়ক, লেট বুলি কি নাম কৈ দিয়ক। লেট নহয়, তাৰ মানে বাহিৰত অ। লেট নহয়। একো নাই, আপোনাৰ দেউতাৰ নামটো কৈ দিয়ক। অ, এনেকে সুধিলো। দেউতাৰ নামটো কৈ দিয়ক। কেনেকা লেট হ'ব? এতিয়া মৰাই নাই, কেনেকা লেট হ'ব? ঠিক আছে, বাবাৰ নাম কৈ দিলে হয়। দেউতাৰ। Kino pin ante latum si ekdom kontrak lo. Latum si kontrak lo ke, kino dak lo ke. Dam lap lo ke. মইতো লোকেল মানুহ নহয়। লোকেল মানুহ মিটিঙত জনাইছে, কোনে মানুহ নাম? মই মিটিঙত ছাৰ কেইটা আছে, মইতো ইয়াতে নাম নহয়। Ante. মই নহয়, মোৰ নাম Ilitum damrupo. মোৰ নামটো লিখক। Damrup na? Dei, nangtum mana pasik sang repo. Mantu ma kevang sini nangtum nangthan sini. Damrup na? Ahorjun pame si vang. Hey. Da, damrup na? Sala, ami people ini kan. Damrup na di. Chingvai no dak lo di. Hala tu si amen arjulen dak. Kubulo chingvai. Kaprek adim chingvai arong na tu. Kaprek adim chingvai arong na. Dak ke plang pelo. Kaprek na. এইটো মিটিংহে, কেমেৰা চেমেৰা লৈ পেলাই আপুনি আৰু কি হ'ব আপুনি মিটিং? মই আপোনালোকক মই বেয়া ভাৱ দিবলৈ অহা নাই, just কৈছে নামকেইটা দিয়ক। গম পাইছে নাই? নামটো দিবলৈ আপুনি টান কেলে পাইছে? লৈছে? নাম কি কাৰণে ল'ব? অ। কিবা নাম pon kan? Itu masa ni sih, mana? Ada alag-alag sih, men kamu jadi itu masa ni. মোৰ খালি এইখিনি follow কৰিব, আপোনালোক চব আহক। আপোনালোক চব, আপোনালোকক মই নিম বুলি কোৱা নাই নহয়। আহক। এইফালে আহক। দুবাৰ তিনিবাৰ মানে মাতো, এইফালে আহক। আহক, ফুৰিব আহিব, আহক। চব আপোনালোকো আহক। Vangve lang, ler lang, ne phone ave ma. Tangkum dam tu. Roland ebo kan phone ave si dia mana dah. Roland ebo phone ave si mana dah ni. Let's go together. No issue. Don't worry.